강진군이 코로나19로 문을 닫았던 주작산 자영휴양림의 운영을 다시 시작합니다. 휴양관은 자가격리 시설로 지정 운영되고 있으며 휴양관 1동을 제외한 숲속의 집 17동과 한옥 펜션, 야영데크와 산책로 등이 개방됩니다. 주작산 자연휴양림은 통합 예약 시스템 숨나들이에서 예약하면 됩니다. 지난 2007년 개장한 주작산 자연휴양림은 29개 동을 갖추고 있으며 숙박객과 등산객을 포함해 해마다 6만여 명이 방문하고 있습니다.